อย่าว่าแม่บ่ฮักลูกเด้อ อย่าว่าแม่เข็ญลูกเด้อ อันแม่อายุหลายแล้ว ฮู้ว่าสิอยู่ได้ฮอดมื้อใด แม่สิขอเข้าไปวัด แม่อยากหาความสงบ หาความสุขบั้นปลายชีวิต ในวัดในวา เขาว่าจั่งใดบัดนี้ ลูกเพิ่นก็ว่าไปโลด บ่ต้องห่วง อันอิหยังเพิ่นก็สิเบิ่งเอา แม่เพิ่นก็สิเลี้ยงคือเก่า เพิ่นก็สิดูแลแม่คือเก่า แม่บ่ต้องห่วงผมดอก บ่ต้องห่วง ผมสิเบิ่งลูกเอง ผมสิเบิ่งเมียเองนี่แหละ ไฮ่นาตาโถ ผมก็สิบ่ขายดอกแม่ แม่บ่ต้องห่วง อย่างละผมสิขายนู่นขายนั่นแม่เพิ่นว่า เพิ่นสาธุนำเพิ่นว่า เพิ่นบอก คือบ่เฮ็ดเป็นกิจลักษณะ เขาจะให้แม่สบายใจอยู่ใจแม่ก็อยู่ เจ้ามีพี่น้องจักคน มีพี่น้องแปดคนกับเพิ่น อ๋อ แปดคน อยู่ไสล่ะพี่น้องเจ้า แม่ใหญ่ แม่ดอยนี่พี่น้องเจ้าบ่ โอ้ มีแม่ใหญ่ดอยมาเป็นตัวประกัน เจ้าคิดว่าสิบวชได้จักมื้อ ขะน้อยบ่ได้คาดหวังว่าสิอยู่วัดได้จักมื้อ จักเดือน จักปี ก็สิอยู่ไป อยู่ไปเรื่อยๆ เท่าสิเฮ็ดได้นะหลวงพ่อ เท่าที่สิ มาปานนี้แล้วเจ้ายังสิว่าเท่าที่เฮ็ดได้ซั่นนี่ ก็เทื่อมันอยู่บ่ได้ก็ย้านมันผิดคำเจ้าของจังซี่นะ เทื่อขะน้อยอยู่บ่ได้ย้านผิดที่ตั้งใจไว้ก็เฮ็ดบ่ได้จังซี่นะ โอ้ มันเว้าจั่งใดดอกเว้ย อันซุมอยู่วัดมันสิตายบ่ซั่นน่ะ นี่ดับแนวหมดบ่ ซุมอยู่วัดนี่ ขะน้อยก็สิตั้งใจ ก็คิดว่าสิบวชตลอดชีวิตอยู่ ก็มันบ่แน่นอน ก็ย้านเฮ็ดบ่ได้ ก็ย้านเจ้าของบาปจังซี่นะ โอ้ย อธิษฐานโลดนะ มอบกายถวายชีวิตห่างๆ นี่ บูชาพระศาสนา ถวายเอิกโลด เอิกก็เอิกเหี่ยวๆ เดี๋ยวนี้บ่กล้าถวายอยู่ กล้าอยู่ขะน้อย แล้วเพิ่นสิแพงไปหยังเอิกเหี่ยวนั่น โอ้ย นี่มันบ่สร้างเนาะคนเนาะ เจ้าก็เว้าตั๋วว่าหยังก็อายุหลายแล้ว แม่น อายุเท่าใดว่าหลายแล้วนี่ ฮะ 95 บ่ 59 เจ้าค่ะ 59 โอ้ มันคิดช้าโพดตัวยาย มันคิดช้าโพด ออกเฮือนบัดเฒ่านี่มันเฮ็ดหยังบ่ทันเขาดอก สิเอาลูกก็บ่ได้ดอก มันสุดแล้ว แม่นบ่ แม่นเจ้าค่ะ ออกเฮือนบัดเฒ่านั่นน่ะ มันซุมคางบำบัดสิตาย มันเป็นซั่นนี่นะ แม่นบ่ แม่น มันบ่ไปบ่มาได้อยู่เนี่ย เอา เรียบร้อยยัง เรียบร้อยยัง เรียบร้อยแล้วก็ปิดไมค์ โอ้ย ข้อยเคียงบักดึกเว้ย ยับหนีไกลแน่นะเว้ย มันแนมบ่เห็นคน มันก็จะไปตั้งคักตั้งแน่เว้ย ตั้งเอาหน้ารถว่ะ โอ้ พู้นไปตั้งข้างหลังก็ได้ตั๊วเนาะ ไกลๆ พุ้นก็ได้ดอก เห็นไปยังสิบ่เห็น สิเอาปานใดเว้ยเนาะ